강정 동생이 저렇게 바다 낚시다니. 지금 저를 실은 배가 지금 마라도에 막 접근하고 있습니다. 대한민국 백두산, 백령도, 독도, 오늘로서 제가 최남단 마라도에 오므로서 대한민국의 네 군데 점을 찍는 순간입니다. 여기는 마라도 가는 길입니다. 저는 이제 지금 마라도를 향해서 선착장으로서 접근하고 있습니다. 잠시 후 마라도 선착장에 배가 막 들어가는 모습입니다. 그래서 아이를 불편하고 그랬어. 근데 그거 하나가 흥계딩 하나가 구멍에 가려져 있는 거. 여기 뭐 여기 막 숨어져. 여기는 마라도 선착장입니다.